山歌唱來鬧連連，共下聽歌恁樂線。大家好，𠊎係羅盈盈。傳統个客家山歌，注重个就係做得隨口創作歌詞。地方小調歌曲呢，就會結合有地方風味也係特色。在今晡日个節目當中呢，𠊎俚邀請到个來賓啊，不管係隨口創作歌詞，也係唱這个客家小調歌曲，都當厲害，也當有風味哦。節目一開始，𠊎俚就邀請到做得講係隨口山歌大師个徐木珍先生來演唱哦，共下來欣賞。 山歌，緊唱心緊開，在家了，來看啊，就客家團。客家電視當好看啊，緊看啊，哦，緊聽啊，就緊發財。大家觀看心緊安，大家了，哦，電視轉燒暖啊。哎，手袋漸漸就會到啦，準備啊，哦，放台啊，就下平安。 客家山歌最難得个，就係佢个歌詞做得隨口就唱出囉。今晡日个節目邀請到𠊎俚客家音樂个國寶哦，徐木珍先生。先生，你好。 哦，主持人好，各位聽眾大家好。 先生，𠊎想愛問你哦，吼，講到這个隨口个功力啊，𠊎相信你一定係打第一等个。你做得講一下這隨口唱山歌个技巧無？ 隨口係講，哎，這看到麼个，也或者聽到麼个，吼，歌詞所答出來，安到隨口。還有一種个山歌係安到學死个，吼，學忒个，吼。人教麼个山歌，𠊎就唱麼个山歌；人係無教𠊎，𠊎毋曉得唱。該就毋係安到隨口。隨口就係自家做自家唱。哦，比如講，這歌詞唱唱頭幾唱，哦，該老底人教个毋記得咧，你就隨口自家尋出來，哦，搭佢押韻，哦，講个講押韻、押韻，吼，押韻係安到隨口，無押韻係毋係安到隨口，吼。哦，這𠊎摎主持人大致恁講下，摎聽眾恁詳明一下。 還這隨口啊，就係𠊎俚客家山歌个特色咩吼。還做得問一下講，先生啊，你試著你恁多年來吼，恁樣演唱𠊎俚个客家山歌啊，還過做這个客家歌曲个表現啊，你試著最主要个精神係麼个？ 隨口山歌，還總个講法係講，討新娘來聽你唱，你所搭个桃心樣个東西，吼。這你入新屋，請𠊎去唱，𠊎所搭个新屋个東西，吼。這人做生日，哦，比如講佢受公受婆，幾多歲，大體講下，吼。恁樣所搭出來，該做安到隨口恁樣，吼。 𠊎俚客家音樂啊，有恁樣形个國寶先生啊，實在係𠊎俚个福氣。所以呢，這先生佢唱个歌有佢个故事，故事裡肚呢，就係佢个人生，恁樣全部經歷過。所以啊，佢有佢个知識，還有佢个生活，全部在佢个山歌裡肚。山歌做得講就係先生个生命哦。𠊎俚就煞煞來欣賞徐木珍先生帶來个山歌哦。哇，當精彩个演唱呢！係由𠊎兜个小調歌后李秋霞先生帶來个哦。先生你好。 嘿，主持人好，各位觀眾朋友大家好，𠊎係李秋霞。 哦，先生，𠊎想愛問你啊吼，因為𠊎知你出過當多當多个唱片啊，毋過你第一張个唱片係幾時出个？ 𠊎第一張唱片係在民國58年个時節，該央時灌錄个恁呢黑膠唱片38度轉个。 哇，該當早期呢吼。 係个，也有差不多40零年呢。 哦，該下你仰會去灌唱片，還麼儕渡你去个啊？ 該央時會出唱片，主要係因為細細時𠊎爸爸渡𠊎常透接上去歌唱比賽。歌唱比賽得到冠軍以後，有個黃連添先生，黃連添先生是算命的，算命先生啊。啊，佢講，這小妹妹不差，啊，聽到𠊎會唱山歌，𠊎爸爸係渡等𠊎去，然後佢共下係去到苗栗个，美樂唱片，美樂唱片，哦，彭氏兄弟，彭氏兄弟，佢經營个唱片，所以𠊎第一張唱片，該央時𠊎就會摎黃連添先生灌錄个唱片，𠊎還記得啊。 哦，該當時个唱片底肚該係，都係哪條歌曲？ 平板。 都係平板哦。 無錯，𠊎記得灌這唱片个時節，無像這下恁樣，你共下係說，你先把音樂先將該音樂錄起來。以前不是，以前對不對？同步錄音，啊，像𠊎兜錄音室在對面呢，啊，隔一層玻璃，𠊎兜呢就會音樂一支弦个，一支鼓个，然後𠊎兜唱啊，共下錄。所以該央時係唱毋著，一下係從頭來。哦。無像這下恁好，講，哦，𠊎做得NG共出，無法度个啦。 所以該當時做毋得NG吼，就一擺就好。 NG係盡麻煩，從頭來啊，盡麻煩。 哦，該先生，該你對這，因為啊，𠊎知你對這唱山歌啊，你當有這韻味啊，還想愛問先生講，𠊎知你个娘親渡子啊，唱到特別个好，還有你个唱片𠊎也有哦，𠊎想愛問你啊，你這娘親渡子个底肚个音樂，當特別，做得摎𠊎介紹一下。這娘親渡子，𠊎記得在10過年前，該央時有一間公關公司，都會調查，𠊎娘親渡子係傳統歌曲銷售第一名个哈。𠊎知不得，最主要係𠊎知不得𠊎樂隊老師，佢來个琴吼，味道也不錯哈。裡面那個狗顯就是已經過世的歌神呢，張鳳陽先生。張鳳英老師在民國77年的時間，跟我們這美日文化訪問團，𠊎兜共下到美國、日本、東南亞去表演，所以他佢選的是第一把的，第一把交椅，他可以拿好幾個把位的這樣子。 哦，所以這張唱片啊，可以說是第一名，就是有原因的嘛。音樂又唱得好，又做得好。 做得，佢做得好來講，恁呢唱个人吼，真能夠將該韻味詮釋得更加个好。 在當有韻味个小調歌曲之後啊，先生還帶來个麼个歌曲？ 好，頭下恁呢聽到係恁呢客家小調時裝了，這下𠊎繼續為大家帶來恁呢無共樣个曲風哦，就係客家三大調之一，山歌子，大家聽看看哦。 今日就細細來欣賞哦，山歌子。千時轉愁難啊。秋台。甜甜就愛到來。